ఓకే స్టార్ట్. హాయ్ ఫ్రెండ్స్, హౌ ఆర్ యూ ఫ్రెండ్స్? మేమైతే చాలా బాగున్నాం ఫ్రెండ్స్. టుడే వచ్చే ఆర్డర్ ఏంటంటే చెప్పండి, ఏం పెట్టారు ఆర్డర్? దాని గురించి రివ్యూ కూడా మంచిగా ఇవ్వండి. అవును, మనమే ఇవ్వాలి. ట్రిపుల్ ఫ్లాగ్ టైప్ ఉంటుందా? పిన్స్ ఉన్నాయి కదా, పిన్స్ దాన్ని జాయిన్ చేసేస్తే సరిపోయాయి. పిన్స్ ఇచ్చాడు కదా, ఈ పిన్స్ మూట్లకి జాయిన్ చేసేస్తుంది. అంత ఎక్కువ వస్తుంది, అదంత కూడా బాగానే ఇచ్చింది. బాగుంది వైర్ క్వాలిటీ కూడా. ఓకే ఫ్రెండ్స్, బాయ్ ఫ్రెండ్స్. అమెజాన్లో మాత్రమే ఆర్డర్ చేసుకోండి మంచి మంచి ప్రోడక్ట్స్. కాదు, అడ్వైన్ దాంట్లో బుక్ చేస్తున్నాం మనం. అవునా ఫ్రెండ్స్, మేము ఎక్కువ అమెజాన్లోనే బుక్ చేస్తాం. బాయ్ ఫ్రెండ్స్.